ทีนี้พวกเราได้มานั่งสมาธิกันตั้ง 2 ชั่วโมง เกือบ 3 ชั่วโมง จั่งมาฟังเทศน์ อันนี้เพิ่นเอิ้นว่าสิย้อมผ้า ใจเฮาคือผ้า ใจยังสกปรกอยู่เลย ซักซะก่อน เอาสมาธิซัก เพิ่นพานั่งซักใจให้มันสะอาด 2 ชั่วโมง เบิ่งมันวุ่นวายว่าซั่น ปานตกนรกทั้งเป็น มันบ่ทันสะอาด ดำบ่แดงพอกระเทิน ส่วนสิเสียเซิงผ้า เพิ่นว่า มีไหม แล้วคันมีด่างย้อม บ่ทันฟอก ทันซัก ทันตี ดำบ่แดงพอกระเทิน ส่วนสิเสียเซิงผ้า เพิ่นว่า มีแต่ไหมบ่มีเข็มแส้ว สิเอาหยังน้อมาหยิบแส้ว มีแต่ไหมบ่มีด้ายห้อยก้น สิสนได้บ่อนจั่งใด เพิ่นว่า อันนี้คือกัน สิย้อมผ้าพัดบ่ซัก สิฟังเทศน์ ใจยังบ่สงบ ใจยังสกปรกวุ่นวายอยู่ คือกันกับผ้าเฮาสิย้อม ย้อมแล้วก็จางเจเลดคือเก่า จักสีใดบาดนี้ พอจั่งซั่นก็เลยมาซักฟอกซะก่อน พานั่งสมาธิโดนๆ แล้วจั่งเทศน์ปันฟัง